난 분명 할 수 있어. 아니 넌 할 수 없어. 난 래퍼 성큰이야. 난 분명 할 수 없어. 넌 래퍼 성큰 넌 멍청이지 않아. 분명히 난 잘할 수 있다고 믿지 않아. 넌 그냥 바보일 뿐이지 않아. 나는 분명 잘할 수 있어. 나는 분명히 천재고 사람들이 못 알아봤을 뿐이 아니야. 넌 그냥 바보라서 못했을 뿐이지 않아. 분명히 난 합격할 수 있어. 난 9년 연속해서 너는 안 됐잖아. 9년 했는데 안 됐는데 왜 계속하려고 하지마. 난 분명히 잘할 수 있어. 나는 나를 믿어. 이 미친 세상 속에서 난 미쳐버린 이중인격 있어. 대가리 속에서 수많은 생각들이 쌓여있어. 그런 생각들이 서로 싸우고 있어. 나가 틀린 거라 생각해 넌 8년을 지워냈지만 여전히 떨어졌잖아. 하지만 난 9년 연속 지워냈을 때 우승할 거니까 상관없으니까 아니야. 넌 8년 속에 떨어졌고 너는 9년 연속해도 여전히 떨어질 거야. 왜냐면 너는 랩을 거짓같지 못하기 때문이고 나는 잘생기지도 않았잖아. 너가 대체 뭐긴 뭐야? 난 랩퍼 성큰이지. 8년을 지워냈고 9년 연속 지워 나는 천재니까 난 넌 천재지 않아. 8년 연속 떨어졌는데로 여전히 넌 정신 차리지 못해. 너는 바보 같다고. 내가 보라 하든 간에 난 절대 신경 안 해. 내가 하는 것은 절대 포기가 아니라네. 내가 미친 것만 같이 아닐 미치지 않았다네. 내가 하는 것은 절대 틀렸다 생각하지 않네. 너는 미치지 않았네라고 할 자격이 없어. 너는 미쳤지. 그러니까 8년 연속 지워냈고 9년을 지워냈는데도 너는 여전히 바보 짓을 하고 정신 차리지 못하지 않아. 나는 정신 차렸지. 하지만 내가 하는 것과 내가 틀렸다고 생각하는 것이 너가 틀렸으니까 나는 분명 옳다 생각하고 8년 연속 지워냈지만 9년 연속 했을 땐 분명히 성공할 거니까 뭐라 하든 간에 닥쳐 난 내가 가는 길을 갈 거니까 래퍼 성크는 포기하라니까 Peace and Rapper 성크 2주 인기